بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. أما بعد، السلام عليكم ورحمة الله وبركاته. އަދި ހުކުރު ދުވަހުގެ މި ހިތްގައިމު ގަޑީގަ އަޅުމެން ތިބުނެ ބައްދަލުކޮށްލީ 29 މިނެޓުގެ މުޅިން އާ ޕްރޮގްރާމެއް ގެނެސްދިނުމަށްޓަކާ. އަޅުމެންގެ މި ޕްރޮގްރާމަކީ ޖަމިއްޔަތުއް ސަލަފާ ދާރިސް ޓީވީ ގުޅިގެން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. އަދި އަޅުގަނޑާއެކު މިއަދު މި ޕްރޮގްރާމް ކުރިއަށް ގެންގޮސްދިނުމަށްޓަކާ ވަޑައި މި ތިއްބެވީ އައްޝޭޚް މުޙައްމަދު ޙަލީމް. އަދި އަޅުމެންގެ އަޚް ރޭޝަން. އިނގޭތޯ ދެބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. ޝޭޚް ޙަލީމް އަޅުމެންގެ ޕްރޮގްރާމްގަ މިއަދު ހަމަ އަދި އަލަށް ރޭޝަން މި ބައިވެރިވެވަޑައިގަތީ. އިނގޭތޯ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ، ޖަޒާކުމުﷲ ޚައިރަން. އިނގޭތޯ ޝޭޚް. މި ޝޭޚް އަޅުމެންގެ މި އާއްމުގޮތެއްގަ ދެން އަޅުމެންގެ ޕްރޮގްރާމް ފަށާނެ އަބަދުވެސް ވާހަކަ ހުކުރު ދުވަހުގެ ކޮންމެވެސް ވާހަކަ ހަމަ މި މުހިއްމު ނުކުތާއެއް ފާހަގަކޮށްލާ ހޭލުންތެރިކަމުގެ ހަމަ މި ވާހަކަކޮޅަކުން ފައްޓާނެ. އަޅުގަނޑު ހަމަ ސުވާލުކޮށްލަން ބޭނުން ދެން އަޅުގަނޑަށް ވަރަށް ގިނަ އިވޭ ހުކުރު ދުވަހު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މައްޗަށް ގިނަ ގިނަ ޞަލަވާތް ކިޔުމާ ގުޅޭ ގޮތުން ވަރަށް ގިނަ ދަރުސްތަކުގަ އަދި ވަރަށް ގިނަ ނަސޭހަތްތައް ހަމަ ވަރަށް ގިނަ އަޑުއިވޭ. އަސްލު ޞަލަވާތް ކިހިނެއްތޯ ކިޔަން މި ޖެހެނީ؟ الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه ومن والاه. މިހާރު ޞަލަވާތް ކިޔުމޭ ބުނީމަ އަސްލު ބައެއް މީހުންނަށް އެ ވިސްނިދާނެ ވަރަށް ބޮޑު ކަންތައްގަނޑެއް މި ކުރަންޖެހޭ ކަމެއް ގޮތަށް. އެ ދެން މި ދިވެހިރާއްޖޭގަ ވެސް މީގެ ކުރިން އެ އާދަކާދަ އޮތްގޮތުން ފަހަރެއްގަ އެހެން ހީވުމަކީ ހަމަ އެކަށީގެންވާ ކަމެއް އެނގޭ. އެކަމަކު ހަގީގަތުގަ ޞަލަވާތް ކިޔުމަކީ ހަމަ ވަރަށް ފަސޭހަ ކަމެއް. އެއީ ވަރަށް ފަސޭހަ ކަމެއް. ހަމަ މި ދެތިން ލަފްޒެއް ދުލުން ބޭރުކޮށްލީމަ އެހެރީ ޞަލަވާތް ކިޔެވިފައި. މިސާލަކަށް، اللهم صل على محمد، صلى الله عليه وسلم. މި ޢިބާރާތް މިހެން އަނެއް ބޭރުކޮށްލީމަ އެހެރީ ޞަލަވާތް ކިޔުން. އެހެންވީމަ އެފަދައިން ހުކުރު ދުވަހުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މައްޗަށް ޞަލަވާތް ކިޔުމަކީ އެއީ ހުކުރު ދުވަހު ސުންނަތުގެ ތެރެއިން ސުންނަތެއް. އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފަ ވަނީ ތިމަން ކަލޭގެފާނު މައްޗަށް އެއްފަހަރު ޞަލަވާތް ކިޔާފި ކަމުގަ ވާނަމަ، އެމީހަކަށް މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ 10 ފަހަރު ޞަލަވާތް ލައްވާނެ. އެހެންވީމަ މި މަތިވެރި އަޅުކަމެއް، މި ފަސޭހަ، ކުރަން ފަސޭހަ އަޅުކަމެއް، އެހާ ކަންތައް ބޮޑު ކުރަން ޖެހޭ ކަމެއް ނޫން. އެހެންވީމަ ހަމަ ފަސޭހަ ކޮށްލަން ހަމަ ވަރަށް ރަނގަޅު ކަމެއް. މިހާރު ހުކުރު ދުވަސްގެ މާނަޔަކީ މިހާރު ބުރާސްފަތި ދުވަހުގެ އިރު އޮއްސުނީމަ އަސްލު ހުކުރު ދުވަހަށް ފެށުނީތާ އެއްތޯ؟ މޭގެ މާނަޔަކީ އެވަގުތުން ފެށިގެން ހަމަ އެ ކައުންޓް ކުރެވޭނެ އެއްތޯ މިސާލަކަށް ހުކުރު ދުވަސް ގޮތުގަ އެހެން. އަޅުގަނޑުމެން މި ބަލާނީ މި ހިޖުރީ ގޮތަށް. އެ މާނައަކީ މިސާލަކަށް ބުރާސްފަތި ދުވަހުގެ އިރު އޮއްސުނީމަ އެހިސާބުން އަޅުގަނޑުމެންނަށް އެ ފެށުނީ ހުކުރު ދުވަސް އެ ފެށުނީ އެހިސާބުން. އެހެންވީމަ އެހިސާބުން ފެށިގެން ހަމަ ގިނަ ގިނަ ދެން ހުކުރު ދުވަހުގެ މަޣްރިބު ނަމާދު އިރު އޮއްސެންދެން އެއީ ހުކުރު ދުވަސް. ރޭޝަން އަޅުމެންނަށް މިހާރު މި ޞަލަވާތް ވަރަށް ކުރުކުރު ގޮތަށް ވަރަށް ސާފުކޮށް މިދިޔަ. އަޅުމެންނަށް ކުރިން އެ ދެ ޝޭޚް ވެސް ފާހަގަކުރެއްވި ގޮތަށް ޞަލަވާތޭ މިހެން ބުނީމަ ކުރިން އަޅުގަނޑުމެންނަށް މި ހީވަނީ އެކޭ ކޮންމެސް ގެޔަކަށް ގޮސް ދުންދަނޑި ޖަހައިގެން، ދުންދަނޑި ޖަހައިގެން ޞަލަވާތް ކިޔެވުން ދެ ވާހަކަ. މިކަހަލަ ގޮތަކަށް އަޅުމެންނަށް އޭތި އެ ތަޞައްވުރު ބައެއް ބޭފުޅުން އަދިވެސް ހަމަ އެގޮތަށް ތަޞައްވުރު ކުރެވޭނެ. އެހެންވީމަ އެހެން އޮންނަ ކަމެއް ނޫންކަން މިއަދު މި ވަރަށް ބޮޑަށް ސާފުވެގެން މިދިޔަ ވާހަކަ. ހަމަ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެހެން ކިޔާލި ހަމަ އޮތީ ޞަލަވާތް ކިޔެވުން. އޭރުގަ އަދި ލާރިސް ލިބޭނެ. ގިނަ ފަހަރަށް އެކަހަލަ ކަންކަން ބިނާވެފަ އޮންނަ އެއް ސަބަބު އެގޮތަށް ފައިސާގެ މައްޗަށް އަސްލު ވަރަށް ގިނަ ބިނާވެފަ އެކަހަލަ ވަރަށް ގިނަ ކަންތައް. މިސާލަކަށް ޚަތިމު ކުރުމާ، މި 40 ވީމަ ކިޔެވުމާ، އެ ހަމަ އޭރުގަ ކެއުމާ، ލާރިއާ ދެ އޭގެ މައްޗަށް ބިނާވެފަ ކަންކަން. ދެން ﷲ ރަޙްމަތުން ޝޭޚް މިއަދު އަޅުމެންގެ ތެރޭގަ ހަމަ ގާތްގަނޑަކަށް ހަމަ ނެތްކަމެކޭ ދެންނެވިޔަސް ހަމަ ރަނގަޅުވާނެ. ކުރީގަ އެ އޮންނަ ގޮތަށް ގޭގެއަށް ގޮސް ޞަލަވާތް ކިޔުން. މީހުން ގުރޫޕް ހަދާ ޖަމާ ހަދާ ގޮސް ޞަލަވާތް ކިޔުން އެއްތޯ. މިސްކިތް ދޮށަށް ދޭ ދެއްތޯ މީހުން ބަލާ ވެސް ވާގި. ކުރީގަ އެއްތޯ. ޞަލަވާތް ކިޔަވަން މީހުން ބަލާ ދާނެ ދެއްތޯ. ދެން އޭރު އުޅޭނީ ވަކި އުމުރު ފުރައެއްގެ މީހުން ގެންދާނީ. ޅަ ކުދިންނެއް ވެސް ނޫން. ހަރު ފުރައިގެ މީހުން ދާނީ ވެސް ދެއްތޯ. ޝޭޚް އަޅުމެންގެ މިއަދުގެ މި ޕްރޮގްރާމްގެ ހަމަ އެބައޮތް ޚާއްޞަ މައުޟޫޢެއް އިނގޭތޯ. ރޭޝަން މިއަދުގެ މައުޟޫޢަކީ ވޭޕް ކުރުމުގެ ނުރައްކާތެރިކަން އިނގޭތޯ. ދެން ވޭޕް މި ފަހަކަށް އައިސް ތަޢާރަފް ވެގެން އުޅޭ އެއްޗެއް. މިހާރު ދުންފަތުގެ އިސްތިޢުމާލުގެ ތެރެއިން. ވޭޕް ނުކުރަންޏާ އެއީ ފިރިހެނަކަށް ވެސް މިހާރު ނުވޭ. އެހެން ފިރިހެނެއް ނޫން. ކީއްތޯ؟ އަންހެނަކަށް ވެސް ނުވަނީ. އަންހެން ފިރިހެން މީހަކަށް ނުވޭ މިހާރު ވޭޕް ނުކުރަންޏާ. ވަކި އަނެއް، ވަކި އުމުރުފުރާއެއް، ވަކި ވަރެއް، ވާހަކަ ވަކި ތަނެއްގަ އުޅޭ މީހެއް، ވަކި ހިސާބެއް، ވަކި ކަމެއް ނޯވޭ. ހަމަ ވޭޕް ސިގްރޭޓް މި ހަމަ އާންމު އެއްޗެއް މިހާރު. ދެން ކޮންމެއަކަސް މިހާރު މި ވޭޕް އަކީ މިހާރު ދުންފަތުގެ އިސްތިޢުމާލު ތެރޭގަ މި ނެޓްވޯކް ތެރެއަށް އައި އެއްޗެއްތާ ފަހުން އެއްތޯ މިސާލަކަށް. އެހެންވީމަ ޝޭޚް އަޅުމެންގެ މި މައުޟޫޢުގަ އަޅުގަނޑު ހަމަ ޝޭޚު ކައިރިން ހަމަ މި އަހާލަން ބޭނުންވަނީ. މިހާރު ދުންފަތުގެ އިސްތިޢުމާލުގެ އެބަހުރި ވަރަށް ގިނަ ބާވަތްތައް ނުވަތަ ވަރަށް ގިނަ ގޮތްގޮތްތައް ދެއްތޯ. ދެން މިސާލަކަށް ސިނގިރޭޓު ދެން އެއީ އެންމެ އާންމު ބާވަތް ނުވަތަ އެންމެ އާންމުކޮށް ބޭނުން ކުރާ އާލަތް ދެއްތޯ މިސާލަކަށް ސިނގިރޭޓު. ދެން ސިނގިރޭޓު ބޯ މީހުން އެބަ ބުނޭ އެކަމަކު ސިނގިރޭޓު މިސާލަކަށް ވަރަށް ގިނަ ޝޭޚުން ހަމަ އެބަ ހުއްދަ ނުކުރޭ، މާނައަކީ ޙަރާމް އެއްޗެއް ގޮތުގައި އެބަ މި ބަޔާންކޮށްދެއްވާ. ސިނގިރޭޓެއް ނީންނާނެ ޤުރުއާނަކު އެއްގޮތެއްގެ ސާސަކަށް. ސިނގިރޭޓަކީ ޙަރާމް އެއްޗެކޭ ނުބުނެވޭނެ އެހެންނެއް. ޝޭޚް ކީކޭތޯ ވިދާޅުވަނީ؟ މި އެ ލަފްޒު އެގޮތަށް އެ ބުނާ މީހުން އެ ބުނާ މާނާގެ ބުނަންޏާ ބުނެވިދާނެ، ރަނގަޅޭ ވެސް މި ބުނީ އަނެއް ސިނގިރޭޓު އެގޮތަކަށް ނޯންނާނެ. އެ ސިނގިރޭޓަކީ މާ ފަހުން މި ވަޙީ މެދުކެނޑުނު ފަހުން އުފަންވެގެން އުޅޭ އެއްޗެއް. އޭގެ ނަމެއް އެގޮތަކަށް ނޯންނާނެ. އެކަމަކު އިސްލާމީ ޝަރީޢަތުގެ ކަންތައްތަކެއް މި ޙަލާލު ކުރޭ، ޙަރާމް ކުރޭ މި އޮންނަނީ މި ޝަރުޢީ މަޤްޞަދުތަކުގެ މައްޗަށް. މިސާލަކަށް މީހުންގެ ނަފްސު ޙިމާޔަތްކުރުން، މި ނަސްލު ޙިމާޔަތްކުރުން، މި މުދާ ޙިމާޔަތްކުރުން، ބުއްދި ޙިމާޔަތް، މި ކަންތައްތަކެއް އެބަހުރި. އެއިން ކަމަކަށް އުނިކަމެއް އަންނަ ކަމަށް ވަންޏާ، އެކަން މިސާލަކަށް ޙަރާމް ވެގެން ހިނގާދާނެ. އެހެންމަ މިސާލަކަށް ސިނގިރޭޓަށް ބަލާކަމުގަ ވަންޏާ، އަޅުގަނޑުމެންގެ މިކަމާ ބެހޭ، މި ޞިއްޙީ ކަންކަމާ ބެހޭ މީހުން، ސައިންޓިސްޓުން، ޑޮކްޓަރުން، މި ޑޮކްޓަރުންގެ މެދުގަ އަޅުގަނޑަކަށް އެނގިފައެއް ނެތް ޚިލާފެއް އޮންނަ ކަމެއް ކަމަކަށް. މީކީ މީހާ މަރާ ހިސާބަށް ގެންގޮސްދޭ އެއްޗެއް ނޫނޭ ބުނާ ޑޮކްޓަރެއް ހިޔެއްނުވޭ އުޅޭހެނެއް. ހަމަ އެގޮތަށް އެއީ ކެންސަރު ޖައްސާ އެންމެ ބޮޑަށް މަގުފަހި ކުރުވާ، އެންމެ ބޮޑަށް މަގުފަހި ކުރުވާ އެއްޗަކީ އެއީ ސިނގިރޭޓެއް ނުބުނާ ޑޮކްޓަރެއް އަޅުގަނޑަކަށް ހިޔެއްނުވޭ ދުނިޔޭގަ އުޅޭހެނެއް އަޑެއް ނާހަން. އެހެންވެ. އެއީކީ ޑޮކްޓަރުން ހަމަ އިޖުމާޢު ވާ ކަމެކޭ، އިއްތިފާޤު ވާ ކަމެކޭ މި ސިނގިރޭޓަކީ މި މަރާ ހަމަޔަށް މީހަކު ގެންގޮސްދާނެ އެއްޗެއްކަން. ނޫނީ އެވަރު ބޮޑު ގެއްލުމެއް، ވަރަށް ބައިވަރު ގެއްލުންތައް އޭގަ ހުރި އެއްޗެއްކަން. އެހެންމަ ފުރާނަ ނުރައްކާވާ އެއްޗެއް. ފުރާނައަށް ނުރައްކާވާ އެއްޗެއް. ދީނުގަ މި އިސްލާމީ ޝަރީޢަތުގެ މަޤްޞަދުތަކުގެ އެއް މަޤްޞަދެއް ފުރާނަ ރައްކާތެރިކުރުން. އެއްވެސް މީހަކަށް އަމިއްލައަށްވެސް އެމީހާގެ ނަފްސު މަރާލުމުގެ ހުއްދައެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފައެއް ނުވޭ. އެހެންމަ އެފަދަ ދަރަޖައަކަށް މީހަކު ގެންދާ ކަމެއް އެއީ ސިނގިރޭޓު ބުއިމަކީ. އެހެންމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައި، لا ضرر ولا ضرار. ގެއްލުން ލިބިގަތުމެއް ވެސް ނެތޭ، ގެއްލުން ދިނުމެއް ވެސް ނެތޭ. އެއްވެސް މީހަކަށް އަނެއް މީހަކަށް ގެއްލުން ދީގެން ވެސް ނުވާނެ. އަދި އެއްވެސް މީހަކު އަމިއްލަ ނަފްސަށް އޭނަ ގެއްލުން ލިބިގަނެގެން ވެސް ނުވާނެ. އެހެންމަ ވަރަށް ޞަރީޙަ ޢިބާރާތުން. އެހެންމަ ޝޭޚް، ތި ޙަދީޘްގެ ދަށުން ވެސް އަޅުމެންނަށް ވަރަށް ސާފުކޮށް އެބަ އެނގޭ. ވަރަށް ސާފު. އެކަން ހުއްދައެއް ނުވާނެކަން. ޝޭޚް ވިދާޅުވި ގޮތަށް އަދި އައްޔަސާ ބުނި ގޮތަށް މި މިސާލަކަށް މި ބުނާ މި ވާހަކަޔަކީ ސިނގިރޭޓު އޮބަ މި ކެންސަރާ ހަމަޔަށް ގެންދޭ. އެއްބަޔަކު އޮބަ ބުނެ ސިނގިރޭޓު ހަމަ ގަދަޔަށް ބޯ މީހަކު އޮބަ ބުނެ އަނެއް އަހަރެން އަދިވެސް މީ ރަނގަޅަށޭ. އެކަމަ އަހަންނާ އެކީ ގުޅުނު އަހަރެންގެ ރައްޓެހި މީހާ އޭނަ ހަކުރު ބަލީގަ މަރުވެގެން ދިޔައީ. އެ ހަކުރު ކިހިނެއް ހެއްޔޭ؟ ހަކުރު ވެސް ހަރާން ހެއްޔޭ؟ އެހެން ވެސް އޮބަ އަހާ ހަމަ. އިނގޭތަ؟ ހަކުރު ހަރާމޭ ހަމަ ކާއެއްޗެއް ނޫން ހެއްޔޭ؟ ތީ ހަމަ ވަރަށް ގިނަ މީހުން އުފައްދާ ޝުބުހައެއް. އެކަމަ ހަކުރަކީ އޭގެ ޒާތުގަ ސިނގިރޭޓުން އެ ލިއްބައިދޭ ގެއްލުން ލިބޭ އެއްޗެއްހޭ ސުވާލަކީ. ހަމަ ވަރަށް ގިނަ ޑޮކްޓަރުން ވެސް ތި ސުވާލު ކުރަން ހަމަ ވިދާޅުވާ ބަހެއް. ހަކުރަކީ އޭގެ ޒާތުގަ އެގޮތަށް އެވަރު ގެއްލުމެއް އެހެން ގެންދޭ. އެހެންކަމަށް މިސާލަކަށް މީހަކަށް ހަކުރު ބަލި ޖެހުނު ހިސާބުން އޭނަ ފުރާނަ ނުރައްކާވި. ދެން ހަކުރު ބޭނުންކޮށްފިއްޔާ މިސާލަކަށް ދެން އޭނަގެ ފުރާނަ ނުރައްކާވާނެ ހިސާބަށް ދިޔައީ. އެހެން ވެއްޖެ ދެން އޭނަ ޖެހޭނެ ހުއްޓާލަން ވެސް. އެކަމަކު މި ސިނގިރޭޓަކީ އޭގެ އެންމެ ފުރަތަމަ ފެށުމުގަ ވެސް މީހާ މި ފުރާނަ ނުރައްކާ ފައިދާ ހުރި އެއްޗެއް ނޫނޭ. ފައިދާ ހުރި އެއްޗެއް ނޫން، އެއީ ފުރާނަ ނުރައްކާ އެއްޗެއް. ހަމަ އެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނު ބަޔާން މި ކުރައްވަނީ، ولا تقتلوا أنفسكم، ތިޔަބައިމީހުން ނަފްސުތައް ޤަތުލު ނުކުރާށޭ. ސިނގިރޭޓަކީ ނަފްސު ޤަތުލުކޮށްލާ އެއްޗެއް ގޮތުގަ ސިފަކުރެވޭ އެއްޗެއް. ولا تلقوا بأيديكم إلى التهلكة، ތިޔަބައިމީހުން މީގެ ނަފްސުތައް ހަލާކުގެ ތެރެއަށް އެއްލާނުލާށޭ. އެހެން ސިނގިރޭޓަކީ އެހެން ހަލާކުގެ ތެރެއަށް އެއްލާލާ އެއްޗެއް. ހަމަ އެގޮތަށް މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސިފަތައް ކީރިތި ޤުރުއާނު ބަޔާން ކުރައްވާފަ، ތައުރާތުގައި އެކަލޭގެފާނު ސިފަތައް މި ބަޔާން ކުރައްވާފައި ގޮތުގެ ވާހަކަތައް އަންނައިރުގަ އަންނަނީ، يأمرهم بالمعروف، އެބައިމީހުންނަށް މި ހެޔޮކަންކަމަށް އަމުރު ކުރާ ބޭކަލެއް ގޮތުގަ، وينهاهم عن المنكر، އަދި ނުބައިކަންކަން މަނާ ކުރައްވާ ބޭކަލެކޭ، ويحل لهم الطيبات ويحرم عليهم الخبائث. ރަނގަޅު ކަންތައްތައް، ރަނގަޅު އެއްޗެހިތައް ޙަލާލު ކުރާ ބޭކަލެއް ގޮތުގަ އަދި ނުބައި މި މުޑުދާރު ކަންކަން މަނާކުރާ ބޭކަލެކޭ. އެ ސިފަތައް އެކަލޭގެފާނުގެ މި ހުންނެވި. އަޅުގަނޑު ދެން މި ވާހަކަތައް ގެންނަވާ ޢިލްމުވެރިން ވަރަށް ގިނަ ގެންނަވާ މި މިސާލެއް އޮވޭ. މި ސިނގިރޭޓަކީ މި ހަޑި ހުތުރު އެއްޗެއް، ހަޑި އެއްޗެއްކަން މި ބަޔާން ކުރަން ވެގެން ވަރަށް ގިނަ ގެންނަ މިސާލު. ސިނގިރޭޓް މީހުން ބޯނެ ފާޚާނާ ކުރަމުން ވެސް. ފާޚާނާ ތެރެ ފާޚާނާ ކުރަމުން ވެސް އެމީހުން ސިނގިރޭޓް ބޯނެ. އެކަމް އެއްވެސް މީހުން ސޭންޑްވިޗެއް ކާލަ އެއްޗެއް، ބާގާ އެއްޗެއް ފާޚާނާ ކުރަމުން ކުރަމުން އެކަމެއް ނުކުރާނެ. އެއީ ބާގާއެއް ކާލަން ނޫނީ ކާ އެއްޗެއް ކަމަކީ ރަނގަޅު ރިވެތި ގޮތެއް، ރިވެތި އެއްޗެއް. އެކަމަކު ސިނގިރޭޓު ކީއްވެހޭ ފާޚާނާ ތެރޭގަ އެ ހަޑި ތަނެއްގަ ބުނެ އެ ހަޑި ކަމެއް ވީމަ. އެވެސް ދަލީލެކޭ މި އެ ސިނގިރޭޓް ޙަރާމް. ދެން މީގަ މި ރޭޝަން މައްސަލަ ވަރަށް ސާފު އިނގޭތަ؟ މީގަ ދެން ވާހަކަ މި ކަން އިސްތިޢުމާލު ކުރާ މީހުން ހަމަ ގަބޫލު ކުރޭ ހަގީގަތުގަ ވެސް އެއީ ގެއްލުން ހުރި އެއްޗެއް. ގެއްލުން ހުރި އެއްޗެއް ކަމަށް އަދި މިސާލަކަށް ކޮންމެސް ވަރަކަށް ދީނީ ފިކުރު ހުންނަ މީހެއްގެ ދީނީ ގޮތުން ވެސް ހުއްދަ ނޫން އެއްޗެއް ކަމަށް ހަމަ ގަބޫލު ކުރޭ އިނގޭތަ؟ މިލިޔަނުން މިލިޔަނުން ދުނިޔޭގެ އުފެއްދުންތައް ހުންނައިރު އަޅުގަނޑަކަށް ހިއެއްނުވޭ ސިނގިރޭޓު ނޫނިއްޔާ އެ ޕްރޮޑަކްޓެއްގެ ބޭރުގަ ޖަހާފަ އިންނާނެ ހެންނެއް. އޭގެން ލިބޭނެ ގެއްލުމެއް. ކެންސަރު ވާހަކަޔާ، ގެއްލުން ވާހަކަޔާ، ލިބޭ ދަރިފުޅު ވާހަކަ. އުނިވާނެ ވާހަކަ. ފޮޓޯއެއް ފޮޓޯއެއް ދަންދެން ޖަހާ މިވަނީ. އެހެންނޫނީ އެހެން ހުރިހާ މި އުފެއްދުންތައް ވެސް ހުންނަނީ މީގެން ލިބޭނީ. ފައިދާތައް، އޭގެން ލިބޭ ފައިދާތައް ހުންނަ ޖަހާފަ. އެ މިދެން ވަރަށް ސާފު މައްސަލައެއް. ދެން މިހާރު މީގެ ތެރެއަށް މިހާރު މި އިތުރުވެގެން މިވަނީ އަނެއްކާވެސް ވޭޕް ކިޔާ އެއްޗެއް. މީ ހަގީގަތުގަށޭ މީ ބައެއް ކުދިން މިބުނީ މިސާލަކަށް ސިނގިރޭޓު އަށްވުރެ އަސްލު މީގެ ނުރައްކާ ކުޑައޭ. އެކަމަކު ޑޮކްޓަރުން އެކަމަކަށް ގަބޫލު އެއްބަހެއް ނުވޭ. ޑޮކްޓަރުން ވިދާޅުވަނީ ވާހަކަ ސިނގިރޭޓަށް ވުރެ އަދި މާ ނުރައްކާ އެއްޗެކޭ. އެ ޑޮކްޓަރުން ދެއްތޯ އެނގޭނީ އެކަން. ސިއްހީ މާހިރުން ދެއްތޯ އެނގޭނީ. އަޅުގަނޑުމެން ބުނާ އެއްޗެއް ނޫންތާ ދެއްތޯ މީ. މި ހަމަ ތި ވިދާޅުވާހެން ޑޮކްޓަރުން ހަމަ އެ ބުނަނީ ދެއްތޯ. ދެން މީގަ އަނެއް މި ވޭޕްގެ އިތުރުން ޝީޝާ ވެސް މީގެ ތެރޭ ހަމަ ހިމެނޭ އެއްޗެއް ވާހަކަ. މިހާރަކަށް އައިސް އޭގެ ވާހަކަ ލައުންޖް، ޝީޝާ ލައުންޖް ހަދައިގެން، ވަކިން ހަމަ އެކަމަށް ޚާއްޞަކޮށްގެން ދެއްތޯ ރީތި ކަމެއް ކަމަށް. ދެން އެކަ މިހާރު އެކަ ތަނަކަށް ގޮސް ދެމީހަކު އެއްބައެއް އެހެންނޫނީ ބަޔަކު ގްރޫޕެއް އެއްވެގެން އުޅެން އެތާގަ ދުން ނާރާ ކަމަށް ވަންޏާ އެ ނުވޭ މި ވާހަކަ އެއްވުމަކަށް. އިނގޭތޯ؟ ކޮންމެ ތަނެއްގަސް މިހާރު އަނެއް ކޮންފަރެންސް ރޫމެއްގަ ވިޔަސް އެހެން ތަނެއްގަސް މާ ދުން އެރުވެއްޖެ. އަޅުގަނޑާ ދިމާވި ކުރިން ދޯ އިނގޭތޯ ވޭޕްގެ މައްސަލަ ތީ އަނެއް އައްޔަ ފާހަގަކުރާ ގޮތަށް މި ވަކި ތަނެއް ނެތް. ލޯންޗް މަތީގަ ސަމް ވޭޕް ކުރަނީ. އިނގޭތޯ؟ ދެން ފަތިންދާ ބޯޓުގެ ގާނޫނީ ގޮތުން އޭނަ އަނެކަތިކޮށް ފެންނާތީވެ ނުކުރާކަށް. އެކަމް އޮފީސްތައް ވެސް މިހާރު ހަމަ އެގޮތަށް އަނެކަތި މި ބައެއް އޮފީސްތައް އޮބަ އޭތި އެލައު ކުރޭ. އިނގޭތޯ؟ ހަމަ މި ބުނިހެން ލޯންޗެއް މަތީގަ މި އާންމު މީހުން އެއްވެ އުޅޭ ތަން. ދެން ސިގިރޭޓުން އެކަލަ އެތައް ރޯނުވާނެތީވެ، ތަނެއް ރޯނުވާނެތީވެ، ވޭޕް ކުރަން ހުއްދަ ކުރަނީ. އެހެންވެ މީތި އެބަ ދޭ ވަރަށް ނުރައްކާތެރި ހިސާބަކަށް. ދެއްތޯ ވާހަކަ އުޅުން އުނދަގޫވާރަކަށް. ޝޭފް ވިދާޅުވި ނަޖިސް އަޅުގަނޑަކީ، އަޅުގަނޑަށް މި ވާހަކަ އަޅިކެނޑި މޭޒުމަތީ އިނިއްޔާ ކާން ނުކެރޭނެ. އިނގޭތޯ؟ އެ ފަކުރުގެ ނަގާ ދުރަށްވެސް ލާނެ. އެ ވާހަކަ އެހާ މުޑުދާރު އެއްޗެކޭ އަޅުގަނޑަށް އެ އެއްޗަކީ. ދެން ވޭޕް ދެން މި ބުނާ އަޅުގަނޑު އޭތެއްކަ މި، އަނެއް މި ބިއުޓިފައި ކުރީ ކަންނޭ. އިނގޭތޯ ވާހަކަ ރީތި އެއްޗެއް ގޮތަށް ބައެއް މީހުންނަށް ދައްކަން މިހާރު އަންކުދިންނަށް ވެސް ހަމަ ޓްރެންޑެއް. އިނގޭތޯ ވާހަކަ ސައިކަލް މަތީގަ ދަމުން ވެސް މަނާ ކަންތައްތައް އެކަމް ހަމަ އަނެއް ދުއްވަމުން އަނެއް ފަހަތުގަ އަންނަ މީހާއަށް ހަމަ މި ވޭޕުން އަންނަ ދުން މާ ގިނަވާނެ ސިގިރޭޓް ދުމަށް. އިނގޭތޯ؟ އަނެއްކާ ގިނަ ދުން އަރުވާ މީހަކީ މޮޅު މީހެއް. މޮޅު މީހެއް. އެ ކޮމްޕިޓިޝަން ވެސް އޮވޭ ކަންނޭ ބައެއް ތަންތާގަ ވާހަކަ ގިނަ ދުން އަރުވާ. އޭގަ މި ދެންމެ ހަމަ ފާހަގަކޮށްލި އެއްޗަކަށް އަޅުގަނޑު އެއްޗެއް ދަންނަވަން. މިސާލަކަށް މި ލޯންޗު ފަހަރު މި މީހުން އެއްވާ ތަންތަން ލޯންޗު ފަހަރު ތެރޭގަ ވެސް އެބަހުރި ހަމަ އަޅުގަނޑު ވެސް ހަމަ އެއްފަހަރެއް ދިމާވި ހަމަ ލޯންޗުގަ ހަމަ ގޮސް ރަށަކަށް މަޑުކޮށްލި އެ ފެށި ވޭޕް ކުރަން. ދެން އަޅުގަނޑަކީ ވަރަށް އުނދަގޫވާ މީހެއް މި އޭގެ ދުމަށް. ހަމަ އެގޮތަށް މި ލޯންޗު މި މިސާލަކަށް ޖެޓީއަށް ގާތްކޮށްފަ ހުންނަ މީހުން އެއްވާ ގަޑި. ހަމަ އެތާގަވެސް ހަމަ އެއްވެސް ވަރަކަށް ބަލާލުމެއް ނެތް. ނޫނީ ބަސް ސްޓޮޕް ކަހަލަ ތަންތާގަވެސް ހަމަ އެއްވެސް ވަރަކަށް ބަލާލުމެއް ނެތި ހަމަ އެކަން އާދެ. އެއީ އަސްލު މީގަ އަދި ވަރަށް ނުރައްކާތެރި ތަންކޮޅެއް. މިސާލަކަށް މި އެ ސިނގިރޭޓު ނޫނީ ވޭޕް ކުރާ މީހާ އޭނަގެ އަމިއްލަ ނަފްސަކަށް ނޫން ގެއްލުން މި ލިބިގެން. އެތަނަށް އެއްވާ އެތައް ބަޔަކަށް އޭގެ ގެއްލުން ދީފަ އޭނަ މި ހުއްޓާނެ. ޝަރުޢީ ނަޒަރަކުން ބަލާއިރުގަ މިސާލަކަށް އޭނަގެ އަމިއްލަ ނަފްސަށް ގެއްލުން ދިނުމުގެ އިތުރަށް އެތައް ބަޔަކަށް ގެއްލުން ދިނުމުގެ ސަބަބުން އޭގެ ހުރިހާ ފާފައެއް އެމީހާ ބޮލުގަ އަޅަން ޖެހޭ ކަމެއް ގޮތުގަ އެކަން ވާނެ. އަނެއްކާ ކުޑަކުޑަ ކުދިން ގޮވައިގެން ވަރަށް ގިނަ އަޅުގަނޑު އެއްފަހަރެއްގަ ދަރިފުޅު ގޮވައިގެން 2 އަހަރު ކުއްޖެއް ގޮސް ވިލިނގިއްޔާ ދިމާލުގަ މަޑުކޮށްލި. މަޑުކޮށްލި އަޅުގަނޑު ކުރިމައްޗަށް އައިސް މެދު އުމުރަކަށްވުރެ މާ ރަނގަޅު ދުވަސްވީ ދެމީހަކު އައިސް ހަމަ ގާތްގަނޑަކަށް 2 ފޫޓު 3 ފޫޓު ވަރު ދުރުގަ މަޑުކޮށްލި ގޮތަށް ހަމަ ސިގިރޭޓު ނަގާ އެ ރޯކޮށްލި. ދެން އަޅުގަނޑު އެނގިއްޖެ ދެން އަޅުގަނޑަކަށް މިތާކު ނޯންނާނެ އެއްވެސް ހައްގެއް. އަޅުގަނޑު ޖެހޭނެ މިތަނުން ދާން ދެން. އެހެން އޮންނާނެ ކާ ކަންތައް. އަޅުގަނޑު އަވަހަށް ދެން ދިޔައީ. އެހެން މީހުން ދާން ޖެހޭ. ދެން އެހެން މީހުން ދާން ޖެހޭ. އެމީހުން ނޯންނާނެ. މީގަ ދެން އެއްކެ މި ވޭޕް ކަންތައް އަސްލުގަ މާ ބޮޑަށް އަސްލުގަ މީގަ ނުރައްކާ ވެފަ އަދި އެހެން މީހުންނަށް ބޮޑު މުސީބާތަކަށް ވަނީ ރޭޝަން. މިހާރު ވާގޮތަކީ މިސާލަކަށް ސިނގިރޭޓެއް ވެއްޖިޔާ ލައިޓަރ ވެސް ބޭނުންވާނެ އެ ރޯކޮށްލަން. މިހާރު މީ ހަމަ ވޭޕް ވެއްޖެ ހަމަ ނަގާ، ޖީބުން ނަގާ ހަމަ ދަމާލަންވީ، ދަމާލާފަ ހަމަ އެހެން މީހުންގެ މޫނު މައްޗަށް ދުންގަނޑު ބުރުވާލަންވީ. މީގެ އަނެއް ވިޔަފާރި މިހާރު މާ ވާހަކައެކޭ އަނެއް މީ އެކި ވައްތަރު ސިނގިރޭޓް ވެއްޖެ ދެން މި ހުންނަނީ އާންމުކޮށް އިނގޭ އެއްޗެއްތަކެއް. އެކަމް މިހާރު ވޭޕްގެ އެ ބޭނުންކުރާ އަޅުގަނޑަކަށް ނޭނގެ ކިޔާ ނަމެއް ވެސް ވާހަކައެއް އޭނަ އެއްޗާ ދެން އަދި ކޮންމެސް ފުޅިއެއްތާ ޖަހަނީ، ލިކުއިޑް އެއްޗެއްތާ ޖަހަނީ. އޭގެ މި މިހާރު ޝެލްފްތަކުގަ ވާހަކަ ސިނގިރޭޓު ވިއްކާ ތަންތާގަ ސިނގިރޭޓަށްވުރެ ގިނައިން އޭތި ޑިސްޕްލޭ ކޮށްފަ ހުރޭ. އެހެންވެ މީގެ ވިޔަފާރިވެސް އަޅުގަނޑަށް ހީވަނީ ދުވަސްކޮޅަކުން ސިނގިރޭޓަށްވުރެ މާ ކުރީ ކަންނޭނގެ އުޅޭނެ. އެހާ ވަރަށް އޭތި އެބަ ވިކޭ. އެއީ އަނެއް މި އައްޔަ ފާހަގަކުރި ގޮތަށް އަނެއް ގޮތަށް މީތި ވިއްކުން މީތި ލިބެން އެބަ ހުރޭ ކޮންމެ މީހަކަށް ވެސް. އިނގޭތަ؟ ބައެއް ފިހާރަ އަނެއް ސިނގިރޭޓް ފިހާރައިގެ ބޭރުގަ ޖަހާފަ އިންނާނެ 18 ވަރަށް ބޮޑުކޮށް. އެކަމަކު އަނެއް އޮންލައިންކޮށް ވެސް އަޅުގަނޑު އައްޔަ މި ހަމަ ވޭޕް އެއްޗެއް ގަންނަން ލިބޭ ކަންނޭނގެ ހަމަ ވަރަށް ފަސޭހަ. މީތި ދެން ރޭޝަން އާންމުވެފައި މިންވަރަކީ މީތި ވިސްނާބަ ސްކޫލް ތެރެއަށް ވަރަށް ބޮޑަށް ވަދެއްޖެ މި. އިނގޭތަ؟ ސްކޫލް ތެރެއަށް ވަންވަރު ވިސްނާލައްވާ ބައެއް ނޫސްތަކުން ފާހަގަކޮށްފައި އޮތީ މި ސްކޫލެއް ރަނގަޅަށް ޗެކްކޮށް ބަލާލިއިރުގަ ބޮޑު ފޮށިގަނޑެއް ފުރެންދެން ވޭޕް. ކިޔަވާ ސްކޫލަކަށް މި ދެންނެވީ. އެ ބްރޭކް ޓައިމްގަ ބޭނުން ކޮށްލަން ހުންނަ އެއްޗެއް ދެއްތޯ؟ މިހާރު އިންޑޯގަ ހަމައެކަނި ބްރޭކް ޓައިމެއް ނޫން އިނގޭތޯ. މި ހަމަ މި ސްކޫލްތަކުގަ މިކަން ކުރޭ ހަމަ މިސާލަކަށް ފާޚާނާއަށް ގޮސްލާ. ފާޚާނާއަށް ގޮސް ފާޚާނާ ތެރޭ ވޭޕް ކޮށްލާ. ހަމައެކަނި އަނެއް ބްރޭކް ގަޑީގަ ނޫނަސް ހަމަ އެކަން ކުރާ ކުދިން ހަމަ އެކަން ކުރޭ. އެހާ ވަރަށް މި އަނެއް ފެތުރިފަ އޮތް ކަމެއް މި. ފެތުރިފަ އަނެއްކާ ފަތުރަން ވެސް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރޭ. ވަރަށް ބޮޑު ވާހަކަ ވިޔަފާރިއެއް ވީމަ ކޮންމެ ގޮތެއް ވެސް. ގިނަ ބޭނުން ކުރި ވަރަކަށްތާ މީގެ ސޭލްސް ގިނަވާނީ ދެއްތޯ މީހުންނަށް. ދެން އަޅުގަނޑު އަޑު ދެން މީގެ ތެދު ދޮގެއް ނޭނގެ އެކަމަސް މި ބައެއް ސްކޫލްތަކުގަ މިހާރު އަނެއް ގޮތަށް ކުއްޖާގެ ދަބަސް ފާސްކުރުން ވާހަކަ އޮންނަނީ ގޭން ފާސްކޮށްފަ ފޮނުވާށޭ ބުނެފަ އޮންނަނީ. ސްކޫލުގަ އޮންނަ އެއްވެސް ކަހަލަ އޮތޯރިޓީއެއް ނީންނަ ކަމަށް ވަނީ ކުއްޖާގެ ދަބަސް ހޭވުމުގެ. އިނގޭތޯ އެ ރައިޓްސް އެއްތޯ؟ ރައިޓްސް، އެ ކުއްޖާގެ ވާހަކަ ގެންނަ އެއްޗެއް އޭނަގެ ޕްރައިވެސީ. އެމެ ދަބަސް ހާވާގެން ނުވާނެ ކޯޗެއްތޯ އޮތީ ބަލާކަށް. އެމެ ގޭން ބައެއް ސްކޫލްތަކަށް އަނެއް ގޮތަށް އިލްތިމާސް ކުރޭ ޕޭރެންޓުންނަށް ގޭން ފޮނުވާއިރު ދަބަސް ޗެކްކޮށް ފޮނުވާރޭ. މި ސްކޫލަކުންނެއް ނޯންނާނެ ޗެކް ކުރޭ. އެ އަންނަ މަގުމަތީ ކޮންމެ އެއްޗެއް ދެން ހެދިފަ ހުންނަ ބައެއް ގަވާއިދު ސަބަބުން ވެސް ހަމަ ކަންކަން ގޯހުން ގޯހަށް ދޭ އިނގޭތޯ. އަނެއްކާ މީގެ ޝޭހް އަނެއް ޝޭހް މި ކިޔަނީތާ އަޅުގަނޑުމެން ވާހަކައިގަ އަނެއް އަމިއްލަ ނަފްސަށް ލިބޭ ގެއްލުން. މިސާލަކަށް ވިސްނާލަބަ އޭގެން އަނެއް އެ އިސްރާފު ދެއްތޯ؟ ލާރީގެ އިސްރާފު. ވާހަކައިގެ މީ ކިހާ ވަރެއްތޯ އާންމުކޮށް ސިނގިރޭޓް އެހެންނޫނީ ވޭޕް އެއްޗިއްސަށް މީހުން ހަރަދު ކުރަނީ. އަނެއް އެ އަޅުގަނޑު ބަދަލު ކުރާ އޭތި ހަމަ އަނެއްކާ ހުސްވީމަ ބަދަލު ކުރަންވީ. ހަމަ ސިނގިރޭޓް ޕެކެޓް އަނެއް ބަދަލު ކުރާހެން ހަމަ ބަދަލު ކުރަން ޖެހިއްޖެ. އެހެންވެ، މި އަމިއްލަ ނަފްސަށް އެ އަނެއް ދޭ ގެއްލުމުގެ އިތުރަށް އަނެއްކާ ހަމަ އެ ލާރި އިސްރާފު ދެއްތޯ އެ ވަނީ ހަމަ. މީގެ ދެން އަނެއް އަޅުގަނޑުމެންނަށް ދެން އެބަ އަޑުއިވޭ، ސަރުކާރުން މި ކަމާބެހޭ މުއައްސަސާތަކުން މީތި މަނާ ކުރަން އުޅޭ ވާހަކަ. ދެން މީތި މަނާ ނުކޮށްފިއްޔާ އިނގޭތޯ؟ މިކަން ނުހުއްޓުވައިފިއްޔާ ދެން އަޅުމެންގެ ދެން އޮންނަ ޖެނެރޭޝަން ހަމަ އަޅުމެންނަކަށް ނުފެންނާނެ އިނގޭތޯ؟ ލާހިކަނު ބަލާކަށް ނުފެންނާނެ. އައްޔަ މީގެ ބައެއް މި ތަންކޮޅެއް ކުރިން އެ ސަރުކާރަކުން އަނެއް ބޮޑު ރަތްކުލައިގެ ސްޓިކާއެއް ޖަހާފަ އާންމު ތަންތަނުގަ އެހެންނޫނީ އަނެއް ރެސްޓޯރެންޓް ތަންތަނުގަ ވެސް އެހެންނޫނީ އޭތި ސިނގިރޭޓް ބޮއެ ގޮތަށް އޭތި ކަން އެކަމް އޭތި ތަސްދީޤު ރަނގަޅަކަށް އޭތި އިމްޕްލިމެންޓް ކުރޭ ގޮތެއް ނޫން. ދެއްތޯ؟ މިހާރު އަޅުގަނޑުމެންނަށް ފެނޭ ނަގާ ކިޔާނެ ކަންނޭ މަގުމައްޗެއް. ބައްލަވާ ހޮސްޕިޓާލްތައް. އިނގޭތޯ؟ ހޮސްޕިޓަލެއް ބޭރުގަ ވަރަށް ބޮޑުކޮށް ޖަހާ ހޮސްޕިޓަލެއް ކޮންތަނެއްތޯ؟ މީ ބަލި ޖެހިގެން ދާންޖެހޭ ތަން. އެތަނުގެ ދޮރުމައްޗަށް ނުކުމެ މިހާރު ޖެހިލުމެއް ނުވޭ. ދުވަސްކޮޅެއް ދިޔަ، ކުޑަ ދުވަސްކޮޅެއް ޖެހިލާ އެއްކާރި ޖެހި. އެކަމް މިހާރު ހަމަ ދޮރުމަތީގަ ދޮރުމަތީގަ. އިނގޭތޯ؟ އެހެންވެ މި ރަނގަޅު ވާހަކަ ވަކި ތަނެއް ނޫނޭ ހަމަ. އިނގޭތޯ؟ އޮފީސްތަކު ކުރިމަތީގަސް އަދި އަމުދުން ކޮބާތޯ އަނެއް މި ސްކޫލް ޔުނީފޯމްގަތާ ބައެއް ކުދިން. ދެއްތޯ؟ އޭތި އާންމުކޮށް އެމީހުން ތަންކޮޅެއް ފިލާ. އެކަމަކު އަޅުމެންގެ ޒަމާނެއް ދިޔައޭ ޔުނީފޯމްގެ ސަރުކާރު މިސާލަކަށް މުއައްސަސާއެއްގެ އެހެންނޫނީ އަޅުމެން އެ ޔުނީފޯމްގަ ހުންނައިރު ސިނގިރޭޓް ވެސް ނުބޯނެ. އެކަމް މިހާރު ވަކި ތަނެއް ނޫން. އިނގޭތޯ؟ ސަރުކާރު ހިއްސާވާ ކުންފުންޏެއް، ސަރުކާރުގެ މުއައްސަސާއެއް އެހެން ޔުނީފޯމް އަޅާން ތިބޭ ބައެއް. އެއްވެސް މައްސަލައެއް ނޫން އެއީކީ. އިނގޭތޯ؟ އަދި މި ވޭޕް ކުރުމަކީ ހަމަ ވަރަށް އާދައިގެ އެންމެ ޓްރެންޑީ ހަމަ އެކަކު އަނެކަކަށް ހަމަ މި ހަމަ ދަމުން ވެސް ހަމަ ޔުނީފޯމް ލާން ވެސް ވަންނަމުން ވެސް ބޯލާ ވަންނަ އެހެން ވަދެލާފަ ވެސް ބޯލަނީ. އެވަރުގެ މިހާރު މިއޮތީ. އިނގޭތޯ؟ މީގެ ދެން ވާހަކައަކީ ޝޭހު މި ނެޓްވޯކްގެ ތެރޭގަ ނޫޅޭ މީހުންނަށް ހަގީގަތުގަ މީތި މި ގޮސް އޮތް ހިސާބެއް ހަމަ ތަސައްވުރުވެސް ނުކުރެވޭނެ. އަޅުމެންނަށް މި އެނގެނީ ހަމަ ނޫސްތަކުން އެމީހުން ކޮށްފަ ހުންނަ މި ތަހުގީގުތަކުން ނުވަތަ ތަހުލީލުތަކުން އިނގޭތޯ؟ ނުވަތަ ދިރާސާތަކުން އިނގޭތޯ؟ މިހާރު މީގެ ތެރޭ މަސްތުވާތަކެތި ހަމަ އައިސް. އާދެ، އާދެ. ވޭޕްގެ ތެރޭ އެކި ވައްތަރު ވައްތަރުގެ މަސްތުވާތަކެތި އައިސް. އެހެންވީމަ ދުރުގަ ބަލަން ހުންނަ މީހަކަށް ނޭނގޭނެ އޭނަ އެ ކޯޗެއްތޯ އެ އިސްތިޢުމާލު ކުރަނީ ނޭނގޭނެ. މަންމިއަށް ވެސް ނޭނގޭނެ، ބައްޕައަށް ވެސް ނޭނގޭނެ. ހީވާނީ އެ ދުންގަނޑެއް ދެން ހަމަ ބުރުވާނީ. އެކަމަކު މީނަ މަސްތުވާތަކެތި ބޭނުން ކުރަނީ. އެހެން މިހާ ނުރައްކާތެރި އެއްޗެއް މީ. އެހެން މީހުންނަށް ވެސް އެނގެނީ މި ވާނުވާ ވެސް. އެހެންވީމަ މީ ތި މިސާލަކަށް އެ ތި ދުން އަރުވާ ދުމުގެ ސަބަބުން އެ ނުބެހޭ މީހުން މަސްތުވާތަކެތި ބޭނުން ކުރަމުންތާ ދާނެ. ޝައްކެއް ވެސް ނެތެއްނު، ޝައްކެއް ނެތެއްނު. ސެކަންޑް ހޭންޑް ސްމޯކާ މިސާލަކަށް، އަދި ތާޑް ހޭންޑް މިސާލަކަށް އެބަހުރި. އެހެން މީތީގަ ހަމަ ނުރައްކާ މާ ބޮޑު އިނގޭތޯ. މި ދެންމެ ތި ފާހަގަކޮށްލި އެއްޗަކަށް މި އަނެއް ހޮޓާ ރެސްޓޯރެންޓްތައް ނޫނީ މި ހޮސްޕިޓަލްތައް ކައިރި ނޫނީ ސްކޫލްތައް ކައިރި މި ހުންނަނީ މި ޖޫރިމަނާ ބޯޑު ބަހައްޓާ. ބައެއް ހޮޓާތަކުގަ ހަމަ އެތެރޭގަ ހުންނައިރު ވެސް ހަމަ އޭގެ ކައިރީގަ އިނދެގެން ވެސް ހަމަ މީހުން އެ ބޮމުން އެބަދޭ. އަޅުގަނޑަށް ކިޔާދޭނެ ހޮޓަލެއް ހިންގާ މީހަކު ތިމަންނާގެ މި ހޮޓާ ކައިރީގަ ނޫނީ ހޮޓަލުގަ މަނާ ބޯޑު ޖަހާފަ ހުރި ތަނެއްގަ މީހަކު ސިނގިރޭޓު ބޯތީ ތިމަންނާ އޭގަ އިންނަ ނަންބަރަށް އެ ގުޅާފީމެ. ގުޅާފަ ދެން ތިމަންނަ އެ މީހާ ކައިރީ ބުނެ މިތާ މަނާ ކަމެކޭ މިތާ ނުބޮވޭނެ ތި މަނާ ބޯޑު ޖަހާފަ މިހިރަ ނުބޮވޭނެ. އެކަމަކު އެ މީހަކު ނުއެއް ދިޔަ. ތިމަންނަ އެމީހުން ގުޅީމެ. ގުޅާގެން ގެނަ އާމަ ކުށްވެރިވީ ތިމަންނައޭ. ކިހިނެއްތޯ؟ ކުށްވެރިވީ ތިމަންނަ އެއީ. އެމީހުން ބުނަނިއްޔޯ މި ތި ހޮޓާ ހިންގާ ފަރާތުން ޖެހޭނެ އޭނަ ދުރަށް ލާން. އެހެންވީމަ އޭނަ ދުރަށް ނުލީމަ ގަދަބާރުން ހިފަހައްޓަވާ އުބާ ބަހައްޓަން އެހެންތާ އެވީ ދެއްތޯ. އެހެންވީމަ ދެން ކިހިނެއް ހޮޓާ މިސާލު ހިންގާ މީހާ ނުގުޅާނެ ދެއްތޯ އެގޮތަށް ވަންޏަކަށް. އެހެންވީމަ ޖޫރިމަނާވީ ހޮޓާ ހިންގާ މީހާ. އެތާ ގޮސް މި ބޮއެ މީހާ އޭނައަކަށް އެއްވެސް ކަމެއް ނުވެވޭ. މީގެ ރޭޝަން އަޅުމެންގެ މި ގައުމު ގާތްގަނޑަކަށް މި ތިބޭ 4 ލައްކައެއްހާ މީހުންގެ ތެރޭގަ އަޅުމެންނަށް މި ގަވާއިދު ތަންފީޒު ނުކުރެވިގެންނޭ މިއުޅެނީ އިނގޭތޯ. ބޮޑެތި ބޮޑެތި މިލިޔަނުން މީހުން ތިބޭ ދައުލަތްތަކުގަ ވޭޕް މަނައޭ ބައެއް ގައުމުތަކުގަ. މަނައޭ އިނގޭތޯ. އަޅުމެންނަށް ކީއްވެގެންތޯ މި ޗީ ތަންފީޒު ނުކުރެވިގެން މިއުޅެނީ؟ މިހާ މަދު މީހުންކޮޅެއް ތިބޭއިރުގަ. މިހާރު އެ ދެން އެހަކަށް ދޯކޮ ދެން ބައެއް ކަންތައްތައް އަނެއް އަޅުގަނޑު އައްޔަ ކުރިންގެ ކޮންމެސް ޕްރޮގްރާމެއްގަ ފާހަގަކޮށްލި ކަންނޭނގެ މިސާލަކަށް މަގުމަތީގެ އެކްސިޑެންޓް ވަރަށް ދެރަ އަނެއް ހާދިސާތައް ދިމާ މިހާރު ފުލުހުން ކޮންމެ 5 މިނެޓަކުން ފެންނަ ގޮތަށް މި ހުންނަނީ. ވާހަކަ އަޅުގަނޑުގެ އަނެކައްޗަކީ އަހުމެން ތެރޭގަ އެވަރަށް ކަންތައްތައް އޮބާ ބަހައްޓާގެން ތޯއޭ ކުރުވަން ޖެހެނީ. މާނައަކީ ކޮންމެ ފޫޓަކުން ފުލުހެއް ބަހައްޓާގެން ތޯއޭ މަގުމަތީގަ ރައްކާތެރިކަން ކަށަވަރު ކުރަން ޖެހެނީ. އަހުމެން ތެރޭގަ އެވަރުގެ އަނެކައްޗެއް ނެތީބާއޭ. ދެން ކިހާ ދުވަހެއް ވަންދެންތޯ އަޅުގަނޑުމެންނަށް ކޮންމެ ފޫޓަކުން ފުލުހެއް ބެހެއްޓޭނެ ކަންތައްތައް ބަހައްޓަން. ބަލަހައްޓަން. މިއޭ ވާހަކަ ދެން އަނެއް އަޅުގަނޑުމެންގެ ތި ވިދާޅުވާ ތަންފީޒު ކުރަން ތިބޭ ފަރާތްތަކުން މި ބައެއް ކަންތައްތަކުގަ އަނެއް ކުރާ ގޮތް. ދެން މި ވާހަކައިގެ އެމީހުންނަށް ކިހާ ދުވަހެއް ވަންދެންތޯ އޭތި މެއިންޓެއިން ކުރެވޭނީ ދެއްތޯ؟ މިހާރު އިސްލާމީ ޝަރީޢަތުގައި އެގޮތުގަ މި ކަންކަމަށް އަދަބުތައް ކަނޑައެޅި، ޙައްދުތައް ކަނޑައެޅި، މި ވަކި ގޮތަކަށް ތަރުތީބު ކުރެވި މި އޮންނަނީ އިންސާނުންނަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެން ވަނީ އިންސާނުންގެ ކަންތައްތައް ހުންނާނެ ގޮތް. އެހެން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މި ކަންކަން މި ޝަރުޢު ކުރައްވާ މި އޮތީ ހަގީގަތުގަ އިންސާނުން ތެދުމަގު ބެހެއްޓުމަށްޓަކާ ޖެހޭނެ ބަލަހައްޓާނެ ބަޔަކު ތިބެން. އެމީހުން ކުށެއްކޮށްފި އަދަބު ދޭނެ ބަޔަކު ތިބެން، ވެރިން ތިބެން ޖެހޭނެ. އެހެން އެކަންކަން ނުކުރެވޭ ކަމުގަ ވަންޏާ، ދެން ކޮންމެ މީހަކަސް އެމީހަކާގެން އުޅެންވީ، އެމީހަކު އުޅޭނެ ގޮތަކަށް އުޅެންވީ، ކޮންމެ މީހަކަސް އެމީހެއްގެ މިނިވަންކަން މިތާ އެބައޮވޭ، އެމީހަކު ކުރާނެ ކަމެއް ކުރަންވީ، މިސާލު ސިނގިރޭޓު ވޭޕް ކުރާ މީހުންނަށް ބަލާފަ، އެ މުޅި މަގުތައް ފުރިފަ މިހުންނަ އެމީހުންނާގެ އެހެން މީހެއްގެ އެއްވެސް ހައްގަކަށް އެމީހުން ނުބަލާނެ. އެހެން މީހަކަށް ވެދާނެ ގެއްލުމަކަށް ނުބަލާނެ. އެހެން މީހުންނަށް އެއްވެސް ވަރަކަށް ވިސްނާ ބައެއް ނޫން އެއީކީ. އެމީހުން ހަމަ އެކަން ކުރަމުން ދާނެ. އެ މި ބުނާހެން އެމީހުންނަށް ދޭންޖެހޭ އަދަބުތައް މިސާލަކަށް މަނާ ތަނެއްގަ ބޯކަށް ވަންޏާ، ދޭންޖެހޭ އަދަބުތައް ނުދީ، އެގޮތަށް ހުންނަ ކަމަށް ވަންޏާ އެކަން ދާނެ ހަމަ އެގޮތަށް ކިތަންމެ ޒަމާނެއް. ވިއްސާރަ މޫސުން އައިމަ މަގުމަތި ފެންބޮޑުވެގެން މި އެންމެ ގިނައިން މުޅި ވާކި މި ބެދިފަ ޑްރޭނޭޖް ބެދެނީ ވެސް ސިނގިރޭޓު ބަޓުން. އިނގޭތޯ ވާހަކަ ސިނގިރޭޓު އަޅާފަ ހުންނަ ވަރުން ވާހަކަ މުޅި މަގުތައް ބައެއްފަހަރު ތަޣައްޔަރުވެގެން ގޮސް އެތަން ހަމަ ހީވަނީ ހަމަ ވާހަކައަކީ އަނެއް މި ސިނގިރޭޓް ފެކްޓްރީއެއްހެން ހީވާނީ. އިނގޭތޯ އެވަރަށް ވާހަކައެއް ހުރޭ އެއްޗެއް. ދެން އަޅުގަނޑު އަނެއް ޝޭޚް ވިދާޅުވި އަޅުމެން ދެކެން ބޭނުންވާ ދުވަހަކީ. ދެން އިންޝާﷲ މި އަޅުމެން އުއްމީދަކީ ވެސް އާއްމު ތަންތަނުގަ އިނގޭތޯ ވޭޕް އަދި ސިނގިރޭޓުގެ މި ދުމުގެ ބާވަތްތައް ވާހަކަ އެކީގަ މަނާ ކުރެވޭނެ ދުވަހެއް. ވާހަކަ އާއްމު މީހުން ކުދިން ގޮސް އުޅޭ ޕާކުތައް އެހެން ނޫނީ އެތަންތާ ބޭރުގަ ޕަބްލިކްގަ ވާހަކަ މިކަންތައް ނުކުރެވޭނެ މަނާކޮށް، އޭތި ތަންފީޒުކޮށް، އޭތި ބެލެހެއްޓޭނެ ދުވަހެއް. އެ އަޅުމެން ހަމަ މި ގައުމުގަ ދެކެން ބޭނުންވާ ދުވަހެއް. ސިނގިރޭޓު ކަންތައް ނުދާ ލެވެލްއަކަށް ވޭޕް ކަންތައް އައިސް. މިހާރު ސްކޫލްތައް މިހާ ހަގީގަތު ތަކުރާރުކޮށް ދައްކަން ޖެހޭ ވާހަކަ މި ސްކޫލްތަކުގެ ވާހަކަ. އިނގޭތޯ އަޅުމެން ގާތްގަނޑަކަށް ގްރޭޑް 7ކުން ފެށިގެން މިކަން އެބަ ފަށާ. 6އިން 7ގަ ފަށާ އެބަ. ތި ހާލަތުގަ ތިހެން އޮންނައިރުގަ ހަގީގަތުގަ މި މިސާލަކަށް، ބައެއް ތި ދެންމެ ތި ވިދާޅުވިހެން މިސާލަކަށް، ބައެއް ޕޭރެންޓުންނަކީ ވަރަށް ބޮޑަށް ބަލަހައްޓާ ކުދިން. ވަރަށް ބޮޑަށް ބަލަހައްޓާ. އެކަހަލަ ކުދިން މިސާލަކަށް ރަނގަޅު ތަރުބިޔަތެއްގެ މަތީގަ ބޮޑުވަމުން އަންނައިރުގަ އެމީހުންނަށް ވެފަ އޮންނާނެ މިސާލަކަށް ވޭޕް ކުރުން ސިނގިރޭޓް ބުއިމެ ހަޑި ހުތުރު ކަމެއް ގޮތުގަ. އެކަމަކު ސްކޫލް ތެރޭގަ މިސާލަކަށް އަދި އެއް ކްލާހެއްގެ އެއްކުއްޖަކު ދެކުއްޖަކު ހުރިކަމަށް އާއްމު ގޮތެއްގަ ނުބައި ކަމެއް ކުރާ ކުއްޖާގެ ނުފޫޒު ވަރަށް ބޮޑަށް ގަދަވާނެ. އެހެން މިސާލަކަށް އެ ނުބޯ ކުއްޖާ ހިސާބުން ބުލީގެ ޝިކާރައަކަށް ވުމުގެ ވަރަށް ގާތް. މިސާލަކަށް މި ދެން ވަރަށް ކަޓު، ވަރަށް ކަޓު މީހެކޭ. ވަރަށް ހަމަ ވަމުން ދަނީ. ވަމުން ހަމަ ދަނީ. އިނގޭތޯ. ވާހަކަ ކަޓު ޒަމާނަށް ނުފެތޭ ބޯދާ ވާހަކަ. ދެން އެންމެ ގިނަ ބޭނުން ދެން ހާދަ ކަޓޭ ދެން. ހާދަ ކަޓޭ ދެން. އެހެން ބުނެލާނެ. ދެން ހިސާބު އޭނަސް ދެން ކަޓުވާކަށް ބޭނުން ނުވާނެ. އެހެން ނުވާނެ. އެއްވެސް ކުއްޖެއް ބޭނުންތަ ކަޓުވާކަށް؟ ހަމަ ހިސާބުން އެ ފެށުނީ ދެން، ދެން ސިއްރުން ވެސް ކުރާނެ ދެން. ދެން ފެތުރިގެން ދާނެ. އަނެއްކާ ސިއްރުން ވަރަށް، ވަރަށް ސިއްރުން ކުރެވޭ ކަހަލަ ކަމެކޭ މި ވޭޕް ކުރުމަކީ. އިނގޭތޯ މި ދެންނެވި ވާހަކަ ރޯ ކުރާކަށް ނުޖެހޭ ޖީބުން ނަގާ ގޮތެއް ގޮސް ދަމާލަންވީ. އަނެއްކާސް ޖީބަށް ލާންވީ. ހަމަ ނޭނގެ ވަރަށް ވަގަށް ވަރަށް ސިނގިރޭޓު އޭތި ފެނުނަސް އަނެއް ގޮތަކަށް ކުރިން ދޯ އަޅުގަނޑަށް ފެނުނު ވީޑިއޯގަ ދެން އަޅުގަނޑު ކަންނޭނގެ ކޮން ސްކޫލެއް ކަމެއް ހަމަ މި އަނެއް ގޮތަށް މީހުން ދިރިއުޅޭ އަނެއް ފްލެޓެއްގެ މަތީގަ މި ތިބެނީ ހަމަ ސްކޫލް ކުދިންތަކެއް އަނެއް ބޯންވެގެން. އިނގޭތޯ؟ ދެން ސިނގިރޭޓް ކަމެއް ވޭޕް ކުރާނެ މާ ރަނގަޅަކަށް ނޭނގެ. އެކަމަ އެ އިމާރާތުގެ މީހާ ވާހަކަ ދިރިއުޅޭ އެޕާޓްމަންޓް އުޅޭ މީހާ ގޮއްސަ ހުއްޓުވަން އުޅުނީމަ އޭނަ ފުރައްސާރަކޮށްފައި ކުދިންގެ ވާހަކަ ސްކޫލް ކުދިންތަކެއް ޔުނީފޯމްގަ ތިބީ ވެސް ފުރައްސާރަކޮށް އެ މީހުން އެ ހަމަ އެ ކުރާ ކަމެއް ކުރުމަށް ކުރިޔަށް ގެންދިޔަ. އިނގޭތޯ މައްޗަށް. އެ އެއްވެސް ކަހަލަ މިހާރު އެއްކަލަ ބިރުވެރި ކަމެއް ވެސް ނެތޭ، ޖެހިލުންވާ ކަމެއް ވެސް ނެތް. މީހަކާ އެ މީހުން ދެކޭ ގޮތުގަ އެ މީހަކާ ބެހޭ ކަމެއް ނެތް. މީހުން އަމިއްލަ ތި ވިދާޅުވާ ގޮތަށް އަމިއްލަ ފްރީޑަމް އެ. އެ ކުރެވެން ޖެހޭނެ ކަންތައްތައް. ރޭޝަން މިކަން ކޮންޓްރޯލް ކޮށްލާ ކަމަށް އެއްވެސް ކަމެއް ނޫން އިނގޭތޯ. އެއްވެސް ކަމެއް ނޫން. ކޮންޓްރޯލް ކުރަން ބޭނުންވެއްޖާ މިކަން ކޮންޓްރޯލް ކުރާކަށް ދިވެހިރާއްޖޭގަ ހަމަ އެއްވެސް ކަމެއް ނޫން. މިހާރު ކޮންޓްރޯލް ކުރެވޭ ކަންތައް ކޮންޓްރޯލް ކުރެވޭނެ ނޫންތޯ؟ އާދެ، އާދެ، ކުރަމުން އެދަނީ. މިހާރު ބައެއް މުއައްސަސާތަކުން އެމީހުން ބޭނުންވާ ކަންތައް ކުރަމުން އެދަނީ އިނގޭތޯ ހަމަ. އެމީހުންގެ އަތްދަށުގަ ބަޔަކީ އެމީހުންގެ އެ ބޭނުންވާ ބާރުގަ އެ ގަވާއިދުތަކަށް ތަންފީޒު ކުރަމުން ދަނީ. ބައެއް ކަންތައްތައް ތަންފީޒު ނުކުރެވެނީ. ބައެއް ވިޔަފާރިތަކަށް ގެއްލުން ވެދާނެތީވެ ދެއްތޯ؟ ދެން މީގަ ވާގޮތުގެ އަޑީގެސް ދެން ބޮޑެތި މީހުން ހަމަ ތިބެނީ ދެން. އެހެން އަޅުގަނޑަށް ދެންނެވޭނީ. އެހެންވެގެން މިކަން ވެހަކީ، ބޮޑެތި އިއުލާންތައް ޖަހާފަ ހުންނަސް އިއުލާންތައް ކާރީގެ ސިނގިރޭޓް ބޯނީ އެހެންވެގެން ނޫންތޯ؟ ބައެއްފަހަރަށް ތި އިއުލާނުތަކު ކާރީގަ އެބަހުރޭ ހޮޓަލް ހިންގާ މީހާ، މިސާލަކަށް ރެސްޓޯރެންޓް ހިންގާއިރު ރެސްޓޯރެންޓް ބޮޑު މީހާ އެބަހުރޭ އެތާގަ ހަމަ. އަޅުގަނޑު ހަމަ ފެނިފަ ހުރި މަންޒަރެއް އެހެމަ. ރާއްޖެތެރޭ ރަށެއްގަ ރެސްޓޯރެންޓް ހިންގާ މީހާ ހަމަ އެ މަނާ ބޯޑު ކައިރީގަ ހުރެގެން އޭނަ ހަމަ އޭނަގެ ރައްޓެހިންނާ އެއްކޮށް ބޯލަ ބޯލަ މި ހުންނަނީ. ދެން ވަރަށް މަދުންނަމޭ ޝޭ އަނެއް އައްޔަ ދެ އުޅޭ އަނެއް މި ރެސްޓޯރެންޓް ހިންގާ މީހުން، އެ މީހުން ހަމަ ސިނގިރޭޓް އެއްވެސް ސިނގިރޭޓުގެ އެއްވެސް ބާވަތެއް ތާ ނުވިއްކަނީ. ވާހަކަ ބޮވުމު ނުބޮވުމުގެ އިތުރަށް ވާހަކަ ނުވެސް ބޮވޭނެ އެތެރޭގަ ނުވެސް ވިއްކަނީ. އިނގޭތޯ؟ އެގޮތުން އަޅުގަނޑު ހަމަ ސްކޫލެއް އަނެއް ރާއްޖެތެރޭ ކޮންމެ ސްކޫލެއް އަޅުގަނޑު އެއްފަހަރު ގޮސް އުޅެނިކޮށް އެތާ ޕްރިންސިޕަލްއަށް މި ހަބަރު އަންނަނީ ވާހަކައަކީ ކޮންމެސް މި ސިނގިރޭޓު ކޮންމެސް އެއްޗެއް ފެނިގެން. މުޅި ތަން އެލާޓަށް ގެނެސްގެން އޭތި ހޯދީ އިނގޭތޯ؟ ވާހަކަ އެވަރަށް ވާހަކަ މަސައްކަތްކޮށްގެން ނޫނިޔާ މިތި ނުހުއްޓުވޭނެ. ވާހަކަ އެދުވަހު ކިޔެވުން ހުއްޓުވާލާ ދެން ކުރި ކަމަކީ މުޅި ސްކޫލުން އެ ބެލީ ކިހިނެއް ވަން އެއްޗެއްތޯ ކާކު ގެނައި އެއްޗެއްތޯ ބަލަން އެއަށް ފިޔަވަޅު އެޅި. އެ ފަސޭހައިން ވާހަކަ އެހާ އާދައިގެ ގޮތެއްގަ ދޫނުކޮށްލާ ވާހަކަ މި ދޫކޮށްލާފި ކަމަށް އައްޔަ ތިބުނާހެން ދެން މީތި އަތްނުލެވޭ ހިސާބަށް ދާނެ. ޝޭހު މި ދެން މި ރޭޝަން ވެސް ފާހަގަކޮށްފި ދެން އެކަ މި ކުރަމުން ދާ މިކަން ކުރާ އިރުގަ ދެން ވަރަށް ކޫލު ރީތި ކަމެއް ގޮތުގައި މިކަން ކުރަމުން މިދަނީ ޚާއްޞަކޮށް ޒުވާނުން ދެއްތޯ؟ އެ ކީއްވެގެން ބައި ދެން ވާހަކަ ހަމަ ކަނޑައެޅިގެން އެމީހުންނަށް ވާހަކަ ގެއްލުން ކަން އަދި އަހަރެންގެ ފަރާތުން އެހެން މީހުންނަށް ވާހަކަ ގެއްލުން ލިބޭ ކަން އެނގި ހުރެ މީތި މި ރީތި މި ވަނީ ކީއްވެގެން ބާއޭ؟ އަސްލު ރީތި ނުވަތަ ކޫލް މި ވަނީ ކިހިނެއްވެގެން ބާއޭ؟ ޝަރުޢީ ގޮތުން ނަޒަރަކުން ބަލަންޏާ އަޅުގަނޑުމެންނަށް ތީގަ ބުނެވޭނީ، މި ޝައިޠާނާ އޭނާގެ ތަޙައްދީއެއް އެބައޮވޭ، ޗެލެންޖެއް އޭނާ ކޮށްފަ އެބައޮވޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އޭނާ މި ސުވަރުގެއިން ބޭރުކޮށްލެވުނު ދުވަހުގަ. ثم لآتينهم من بين أيديهم، ތިމަންނަ ދެން އަންނާނަމޭ އެމީހުންގެ ކުރިމަތިން، ومن خلفهم، އަދި ފަހަތުން، وعن أيمانهم، ކަނާތުން، وعن شمائلهم، ولا تجد أكثرهم شاكرين، އޭގެ ތެރެއިން ގިނަ މީހުންނަކީ އެއީ ޝުކުރުވެރިވާ މީހުން ކަމުގަ ނުހަދާނަމޭ، އެގޮތަށް ހަދާނަމޭ. އަދި އެހެން އާޔަތެއްގަ ބަޔާން މިކުރަނީ، لأزينن لهم في الأرض، އެމީހުންނަށް މި ބިންމަތި ޒީނަތްތެރި ކުރާނަމޭ ތިމަންނަ. ބިންމަތި ޒީނަތްތެރި ކުރާނަމޭ. ولأغوينهم أجمعين، އަދި އެމީހުންގެ ތެރެއިން އެންމެ މަގުފުރައްދާނަމޭ، إلا عبادك منهم المخلصين، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޚްލާޞްތެރިވާ، ތިބި ބަލާ އިޚްލާޞްތެރިވާ މީހުން ފިޔަވައި. އެހެންވީމަ، މި އާޔަތްތަކަށް ބަލާއިރުގަ އެ ކަންކަމަކީ އެ ޒީނަތެއް ގޮތުގަ އޭނަ ސިފަ ކޮށްދޭނެކަން އެބަ އެނގޭ އަޅުގަނޑުމެންނަށް ހަމަ ޔަގީނުން ޝައިޠާނާ. އެހެންވީމަ އެ ހިސާބުން ކޫލް ކަމެއް ގޮތަށް އޭތި، ރީތި ކަމެއް ގޮތަށް އޭތި ވާނެ. އަނެއްކާ ދުނިޔޭގެ ޙަޔާތަކީ ވެސް އެއީ މި ކުޅިވަރެއް ކަމުގަ، މަޖާ ކުރުމެއް ކަމުގަ، އެއްބަޔަކު އަނެއްބަޔަކަށް ފަޚުރުވެރިވާ ފަޚުރުވެރިވުމެއް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނު ބަޔާން ކުރަމުން ސިފަ ކުރައްވާފަ. އެހެންވީމަ އެގޮތަށް ބެއްޔަސް އެ ވަރަށް ބޮޑަށް ހަމަ ދިމާ މިސާލަކަށް މި ކަޓުނުވާން ވެގެން މި އެ ބޯލަނީ. ދެ ފެތުރެމުންތައް ދާނެ އެކަހަލަ ކަންކަން. އެހެންވީމަ މި އުސޫލުން ބަލާއިރު އަޅުގަނޑު ވިސްނެނީ ޝައިޠާނާ އެއީ ހަމަ ޒީނަތްތެރި އެއްޗެއް ގޮތުގަ ޒީނަތްތެރި ކުރީމަ އެ ކޫލް ކަމެއް ގޮތުގަ އަޅުގަނޑަށް ފެންނަނީ. ރޭޝަން އަޅުމެންގެ ވަގުތު ވަރަށް ބޮޑަށް ކުޑަތަން ވަނީ. އިނގޭތޯ ދެން އަޅުގަނޑު ހަމަ ބޮޑަށް ހަމަ މި ފޯކަސް ކޮށްލަން ބޭނުންވަނީ މި ސްކޫލްތަކުގަ މިކަން ކުރުމާ ގުޅޭ ގޮތުން. އިނގޭތޯ ދެން ސްކޫލްގެ ދެން ތަންކޮޅެއް ބަސް އަހާ ކުއްޖަކު ނުވަތަ ވާހަކަ މިކަމާ ދެކޮޅު ކުއްޖަކު މި ރިޕޯޓް ކޮށްލިޔަސް ދެން ހިސާބުން އޭނަގެ ދުވަސް ދީ އިނގޭތޯ. ދެން އެ ބުލީ ކުރުމާ ދެން އޭނަގެ ދެން ވާހަކަ ކުލާހުގަ ސްކޫލުގަ އުޅޭ ވަރެއް ދެން ނުވާނެ އިނގޭތޯ. އެހެންވީމަ އެ އަނިޔާ ނުވަތަ އެ ބުލީ ކުރުން ނުވަތަ އެ ކަންތައް އެކަ ކުރިމަތިވޭ އެބަ އެ ކުއްޖަކަށް. އެ މި ހާލަތުގަ ސްކޫލް ތެރޭގަސް މި އޮތީ ކަންތައްތައް. އެކަހަލަ ކަންކަން މި، އެކަހަލަ ބައެއް ކަހަލަ މި ހަޑިހުތުރު ކަންކަން ހުއްޓުވާ ކުދިން ހަމައެކަނި މި އަނގައިން ބުލީ ކުރުމުގެ އިތުރަށް ހަމަ މި ޖިސްމާނީ ބޮޑެތި އަނިޔާތަކާ ވެސް ހަމަ ކުރިމަތިލާން ޖެހޭ. ހަމަ ދެން ވަރަށް ބޮޑަށް ބިރުވެސް ދައްކާ މިސާލަކަށް ތިމަން ސޯޝަލް މީޑިއާ މީނަ ކަމެއް ކުރާނަމޭ، އެކަމެއް ކުރާނަމޭ. އެމީހުންގެ ބާރު އެބައޮވޭ. އެމީހުން ހުންނަނީ ވަރަށް ގިނަ މީހުންނާ ގުޅިފަ ގިނަ ފަހަރަށް. އެހެންވީމަ އެ ކުދިންނަކަށް ވެސް ނުކެރޭ ގިނަ ފަހަރަށް ކްލާސް ތެރޭގަ އެހެން ވާ ކަންތައްތައް ކާކު ކަމެއް ކުރީ ބުނާކަށް ވެސް ވަރަށް ގިނަ ފަހަރަށް އެ ކަމާބެހޭ ފަރާތްތަކުން ބޮޑަށް ތިބޭ މީހުންނަށް، ޕްރިންސިޕަލަށް ނޫނީ ސުޕަވައިޒަރުންނަށް އެ ވާހަކަތައް އަންގާ އަސްލު ކުލާހުގަ ތިބެ ބަސްއަހާ ރަނގަޅު ކުދިންނަށް ވެސް ވަރަށް ބޮޑަށް ޖެހިލުންވާ ކަމެއް، ވަރަށް ބޮޑަށް ބިރު ދައްކާފަ ހުންނާނެ ގިނަ ފަހަރަށް. ދެން ބައެއް ފަހަރަށް މިސާލަކަށް އެ ކުއްޖެއްގެ، އެ ކަން ކުރާ ކުއްޖެއްގެ މައިންބަފައިން ގެނެސް އެ ވާހަކަ ދައްކާލިޔަސް ދެން ޕޭރެންޓުން ގަބޫލެއް ނުކުރާނެ. ނޫން، ނޫން، ނޫން. އަހަރެންގެ ދަރިފުޅު، ކޮންމެސް އެހެން ކުއްޖަކު އޭނަ ދީގެން އޭނަ އަހަރެންގެ ދަރިފުޅު ތިކަހަލަ ކަމެއް ނުކުރާނެ. އޭނަ ކިޔަވަރު މާ ބަސްއަހާ ކުއްޖެއް، ގޭތެރެސް ހަމަ ވަރަށް ބަސްއަހާ ކުއްޖެއް ވަނީ ހަމަ. ތީ އިލްޒާމް ކޮންމެހެން އަހަރެންގެ ދަރިފުޅުގެ ބޮލުގަ އަޅުވާނެ ކަމެއް ނެތޭ، ނުކުރާނެ އޭނަ. މި ހާލަތުގަ ވާނީ ދެން އެ ކިހިނެއް އެކަން އަދި ހައްލު ކުރާނީ؟ ޝޭޚް ދެންމެ މި ނުހުއްޓުވާ ވާހަކަ ބިރުގަނެގެން ނުހުއްޓުވާ. އަޅުގަނޑު މިއުޅެނީ އަޅުގަނޑުމެން ތެރޭ ޝޭޚް ވިދާޅުވި ގޮތަށް މިސާލު ލޯންޗެއް ތެރޭ ކަމެއް ކުރީމަ އެހެން ނޫނީ އާންމު ތަނެއް ކުރީމަ އަޅުގަނޑުމެން މީހަކަށް ނުކެރޭ ހުއްޓުވާކަށް. ދެން ކިހިނެއްތޯ އަދި ސްކޫލް ކުއްޖަކަށް މި ކަންތައް ހުއްޓުވަން ކެރޭނީ؟ އަޅުގަނޑު މިސާލު ސައިކަލްގަ ދަމުން ކުރިމަތިން ދާ މީހަކަށް އަޅުގަނޑު ދެން ކޮންމެސް އެއްޗެކޭ ބުނަން އިނގޭތޯ، އަޅުގަނޑު އުނދަގޫވޭ ބުނަން. އެކަމަކު އެއީ ހަމަ އަނެއްކާސް އޭގެ އުނދަގޫ، އަނެއް ކުރިއަށް އަރާފަ ދެ ފަހަރަށް އެވަރު ގަދަޔަށް ބޯލާފަ ދުއްކޮށް ދުއްވާލާނީ. އެ ހަދާ އެއްޗެއް. ޝޭޚް، މި އަޅުމެންގެ ވަގުތު ގާތްގަނޑަކަށް ހަމަވެއްޖެ. އެހެންނަމަވެސް ވާހަކަ ޕްރޮގްރާމް ނިންމާލުމުގެ ކުރިން ޝޭޚް ވާހަކަ ހަމަ ކުޑަކުޑަ ނަސޭހަތް ކުރަން އިނގޭތޯ. އާދެ، މި ކަމަކީ މި، އަނެއް، އެ ބޭނުންކުރާ މީހުންނަށާ އަދި އޭގެ ވަށައިގެން މިވާ މުޖުތަމަޢުގަ މި އުޅޭ މީހުންނަށް ވަރަށް ބޮޑެތި، ވަރަށް ބޮޑެތި ގެއްލުންތައް، އާދައިގެ ގެއްލުން، ވަރަށް ބޮޑެތި ގެއްލުންތައް ވާކަން. ކެންސަރާ ހިސާބަށް މީހަކު ފޯރައިގެން ހިނގާދާނެ ކަމަށް ޑޮކްޓަރުން ވިދާޅުވާ އެއްޗަކީ. އެހެމަ މިކަމަކީ މި ހުއްޓުވަން ޖެހޭ ކަމެއް. މިކަންކަން ކަމާބެހޭ ފަރާތްތަކުން ހުއްޓުވަން ޖެހޭނެ. މިދިޔަ ޚުތުބާގަ ވަރަށް ބޮޑަށް ބާރު އަޅާފަ ވާނެ ޙަދީޘެއް، "كلكم راع وكلكم مسؤول عن رعيته." މި ޙަދީޘްގަ މި ބަޔާން ކުރައްވާ ވެރިމީހާއަކީ އެއީ އޭނާ ބަލަހައްޓަން ޖެހޭ، އޭނާގެ ވެރިކަމުގެ ދަށުގަ ބަލަހައްޓަން ޖެހޭ މީހުންނާ މެދު މަސްއޫލުވާން ޖެހޭ، މާނައަކީ ޖަވާބުދާރީވާން ޖެހޭނެ މީހެކޭ ޤިޔާމަތްދުވަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ. ހަމަ މިކަމާ ހަވާލުވެގެން ތިބި މި މުޖުތަމަޢުގެ ޞުލްޙަ މަސަލަސްކަން، އަމާންކަން ޤާއިމް ކުރަން ހަވާލުވެގެން ތިބި މީހުން މިކަން ނުކުރާ ކަމުގަ ވާނަމަ އެމީހުން ފާފަވެރިވާނެ. އެމީހުން ފާފަވެރިވާނެ. އެހެންމަ އެމީހުންގެ މައްޗަށް ވާޖިބުވެގެންވާ ކަމެއް، ލާޒިމްވެގެންވާ ކަމެއް މިކަން ހުއްޓުވުމަކީ. އެހެންމަ އަޅުގަނޑުގެ އިލްތިމާސަކީ އެކަމާ ހަވާލުވެގެން ތިބި މީހުން މި މުޖުތަމަޢުގެ އަމަން އަމާންކަން ޤާއިމް ކުރަން، މީސްތަކުންގެ ޞިއްޙަތާ މިކަންކަމާ ގުޅުންހުރި ކަންކަން، އެކަންކަން ރައްކާތެރިކުރަން ތިބި އެންމެހާ މީހުން މިކަމާ މެދު ސަމާލުވާށޭ، ހުޝިޔާރުވާށޭ، މިކަންކަން ހުއްޓުވާދޭށޭ. شكرا އިނގޭތޯ، جزاكم الله خيرا. އައްޝައިޚް މުޙައްމަދު ޙަލީމް އަޅުމެންގެ ރޭޝަން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އިންޝާﷲ އަނެއްކާވެސް ހަމަ ބައްދަލުވާނެ އެހެން ހަފްތާ އިނގޭތޯ. އަދި އަޅުމެންގެ މިއަދުގެ ވަގުތު ހަމަވުން ނިންމާލަން މިޖެހެނީ. 29 މިނިޓް މި ސިލްސިލާގެ 137 ވަނަ ޕްރޮގްރާމް މިއަދު ނިމިގެން މިދިޔައީ. އަދި ވޭޕް ކުރުމުގެ ނުރައްކާތެރިކަމާ ގުޅޭގޮތުން އަޅުމެންގެ މި ޕްރޮގްރާމްގަ ތިބޭފުޅުންނަށް ހަމަ މުހިންމު މައުލޫމާތުތަކެއް ދެވިއްޖެ ކަމަށް ގަބޫލުކުރަން. އިންޝާﷲ މިއަންނަ ހަފްތާގެ ހުކުރު ދުވަހުގެ މެންދުރުފަހު 2 ޖަހާއިރު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނަން 29 މިނިޓް މި ސިލްސިލާގެ އާ ޕްރޮގްރާމެއް ގެނެސްދިނުމަށްޓަކާ. السلام عليكم ورحمة الله وبركاته.